차가운 겨울바람이 창덕궁 담장을 스치던 밤이었다. 궁 안은 고요했지만 데뷔전 뒤편 작은 회랑에서는 누군가의 발걸음 소리가 조심스럽게 울리고 있었다. 아씨, 정말 괜찮으시겠습니까? 작은 등불을 든 궁녀 하나가 떨리는 목소리로 물었다. 그 앞에는 붉은 비단 치마를 입은 젊은 여인이 서 있었다. 그녀의 이름은 연화. 원래는 평범한 양반가의 딸이었으나 어린 나이에 궁으로 들어와 대비를 모시는 나인이 된 인물이었다. 연화는 아름다웠다. 그러나 그녀의 진짜 무기는 얼굴이 아니었다. 낮은 목소리, 차분한 눈빛, 그리고 사람의 마음을 읽는 듯한 미소. 궁 안에서는 오래전부터 이상한 소문이 돌고 있었다. 전하께서 요즘 밤마다 데뷔전 근처를 거니신다더라. 왕은 자주 연화를 불렀다. 처음에는 단순한 문안이었다. 차를 가져오라. 책을 읽어보거라. 오늘은 달이 참 밝구나. 하지만 시간이 흐를수록 왕의 시선은 점점 길어졌다. 어느 날 밤, 왕은 조용히 말했다. 걸음은 낮게, 말은 짧게, 눈길은 늘 아래로. 그렇게 살아야 오래 버틸 수 있는 곳이 궁이었습니다. 연화는 말수가 적었습니다. 하지만 손끝이 야무지고 마음이 깊어 곧 데뷔전의 일을 맡게 되었습니다. 그녀는 매일 새벽 가장 먼저 일어나 물을 길었고 향을 피우고 닭과를 차리고 밤이 되면 데뷔전의 등불을 하나씩 껐습니다. 누구도 그녀를 특별히 눈여겨보지 않았습니다. 그저 조용한 궁녀 하나, 그것이 연화의 전부였습니다. 그런데 어느 늦가을 밤이었습니다. 비가 얇게 내리던 밤, 연화는 데뷔전 뒤편 회랑에서 꺼져가는 등불을 살피고 있었습니다. 그때였습니다. 거기 누구냐? 낮고 깊은 목소리가 들렸습니다. 연화는 놀라 몸을 낮췄습니다. 그곳에 서 있던 사람은 왕이었습니다. 젊은 왕 이현. 왕은 홀로 비를 맞고 있었습니다. 내관도 호의도 없이 말입니다. 연화는 급히 고개를 숙였습니다. 전하, 소인이 미처 알아뵙지 못하였사옵니다. 왕은 한참 동안 말이 없었습니다. 그저 빗소리만 회랑 끝에서 흘러왔습니다. 그러다 왕이 물었습니다. 너는 왜 도망가지 않느냐? 연화는 조심스럽게 대답했습니다. 전하께서 서 계시는데 어찌 도망치겠사옵니까? 왕은 희미하게 웃었습니다. 그날 밤, 왕은 이상했습니다. 궁궐의 주인인 사람이면서도 마치 궁 안에서 길을 잃은 사람처럼 보였습니다. 왕은 다시 물었습니다. 이 늦은 시간까지 무섭지 않으냐? 연화는 잠시 망설이다 말했습니다. 궁에서 오래 살다 보니 사람보다 침묵이 더 무섭다는 것을 알게 되었사옵니다. 왕의 눈빛이 흔들렸습니다. 그 말이 이상하게 왕의 마음을 건드렸습니다. 그날 이후 왕은 가끔 데뷔전 근처를 지나갔습니다. 처음에는 우연처럼 보였습니다. 비 오는 밤에 한 번, 달 밝은 밤에 또 한 번, 그리고 바람이 차던 어느 새벽에도 왕은 늘 연화를 불렀습니다. 차를 가져오라. 등불을 조금 밝히거라. 날이었습니다. 누군가에게는 부귀가 되고 누군가에게는 죽음이 되었습니다. 연화는 그것을 잘 알고 있었습니다. 그래서 늘 거리를 두었습니다. 그러나 사람 마음이라는 것이 막으려 할수록 더 깊어지는 법입니다. 왕은 외로운 사람이었습니다. 어린 나이에 보위에 올랐고 대신들은 왕을 떠받드는 척하면서도 마음속으로는 그를 흔들려 했습니다. 대비는 왕을 걱정한다는 이름으로 모든 것을 간섭했습니다. 후궁들은 웃었지만 그 웃음 뒤에는 계산이 있었습니다. 왕에게 진심을 말하는 사람은 아무도 없었습니다. 그런데 연화만은 달랐습니다. 그녀는 왕을 왕으로만 보지 않았습니다. 어느 날 밤, 왕은 연화에게 물었습니다. 너는 내가 두렵지 않으냐? 연화는 오래 침묵하다 대답했습니다. 두렵사옵니다. 왕은 씁쓸하게 웃었습니다. 그럴 줄 알았다. 그러자 연화가 조용히 덧붙였습니다. 하지만 전하가 아니라 전하 곁에 있는 사람들이 두렵사옵니다. 왕은 그 말에 아무 대답도 하지 못했습니다. 그날 이후 두 사람은 말없이도 서로를 기다리게 되었습니다. 연화는 밤마다 데뷔전 뒤편 작은 정자에 따뜻한 차를 올려두었습니다. 왕은 일이 늦게 끝나는 날에도 그곳을 찾았습니다. 둘은 많은 말을 하지 않았습니다. 그저 달을 보거나 빗소리를 듣거나 차 한 잔을 사이에 두고 조용히 앉아 있었습니다. 그런 시간이 쌓이며 두 사람 사이에는 이름 붙일 수 없는 마음이 생겼습니다. 사랑이라 부르기에는 너무 위험했고 그저 연민이라 하기에는 너무 깊었습니다. 어느 봄밤이었습니다. 궁궐 후원에 매화가 피었습니다. 왕은 연화에게 작은 비녀 하나를 건넸습니다. 은으로 만든 비녀였습니다. 끝에는 작은 매화꽃이 새겨져 있었습니다. 연화는 놀라 고개를 숙였습니다. 전하, 소인은 받을 수 없사옵니다. 왕이 말했습니다. 명령이다. 연화는 손을 떨며 비녀를 받았습니다. 왕은 그녀를 바라보며 낮게 말했습니다. 궁이 아니었다면 나는 너에게 이름을 불러주었을 것이다. 연화의 눈가가 붉어졌습니다. 하지만 그녀는 울지 않았습니다. 궁녀는 함부로 울어서도 안 되는 사람이었습니다. 그날 밤,
연하는 처음으로 왕에게 말했습니다. 전하, 소인은 전하의 마음이 두렵사옵니다. 왕이 물었습니다. 내 마음이 어찌 두려우냐? 연하가 대답했습니다. 전하의 마음은 크고 높아 소인 같은 사람 하나쯤은 쉽게 품을 수 있겠지만 그 마음을 아는 자들이 생기면 소인은 살아남지 못할 것이옵니다. 왕은 아무 말도 하지 못했습니다. 연하의 말은 예언과도 같았습니다. 궁 안의 소문은 바람보다 빨랐습니다. 전하께서 데뷔 전 궁녀 하나를 자주 찾으신다더라. 그 아이가 밤마다 후원에 간다더라. 은비녀를 받았다더라. 처음에는 속삭임이었습니다. 그러나 곧 칼날이 되었습니다. 데뷔의 귀에도 그 소문이 들어갔습니다. 데뷔는 노했습니다. 왕의 마음이 천한 궁녀에게 향한다는 사실을 용납할 수 없었습니다. 데뷔는 연하를 불렀습니다. 연하는 데뷔 앞에 엎드렸습니다. 데뷔는 차가운 눈으로 그녀를 내려다보았습니다. 네가 감히 전하의 마음을 어지럽혔느냐? 연하는 떨리는 목소리로 대답했습니다. 소인은 그런 적이 없사옵니다. 없다? 데뷔는 웃었습니다. 궁에서 가장 무서운 죄가 무엇인지 아느냐? 분수를 잇는 것이다. 연하는 아무 말도 하지 못했습니다. 데뷔는 낮게 명했습니다. 오늘 이후로 너는 데뷔전을 떠나 세답방으로 가라. 다시는 전하 눈앞에 나타나지 말아라. 그날부터 연하는 왕을 만날 수 없었습니다. 세답방은 궁궐의 옷감을 빨고 말리는 곳이었습니다. 소는 매일 물에 불었고 겨울이면 손끝이 갈라졌습니다. 그러나 연하에게 더 고통스러운 것은 일이 아니었습니다. 왕을 볼 수 없다는 것, 그것이었습니다. 왕 역시 연하를 찾았습니다. 하지만 내관들은 고개를 숙이며 말했습니다. 그 궁녀는 다른 처소로 옮겨졌사옵니다. 왕은 분노했습니다. 그러나 왕이라 해도 모든 것을 마음대로 할 수는 없었습니다. 궁은 왕의 집이었지만 왕만의 집은 아니었습니다. 그 안에는 대비의 눈이 있었고 대신들의 귀가 있었고 후궁들의 질투가 있었습니다. 며칠 뒤 왕은 몰래 사람을 보내 연하에게 짧은 글을 전했습니다. 달이 뜨는 밤 후원정자에서 기다리겠다. 연하는 그 글을 품에 넣고 한참을 울었습니다. 가지 말아야 했습니다. 알고 있었습니다. 그러나 가지 않을 수 없었습니다. 그날 밤 연하는 은비녀를 꽂고 후원으로 향했습니다. 비가 내리고 있었습니다. 후원정자에는 왕이 서 있었습니다. 왕은 연하를 보자마자 다가왔습니다. 어찌 이리 야위었느냐? 연하는 고개를 숙였습니다. 소인은 괜찮사옵니다. 왕은 그녀의 손을 보았습니다. 물에 불고 갈라진 손. 왕은 그 손을 조심스럽게 잡았습니다. 내가 너를 지키겠다. 연하는 고개를 저었습니다. 전하, 소인은 지켜질 수 없는 사람이옵니다. 왕은 이를 악물었습니다. 그런 말 하지 말아라. 연하는 눈물을 참으며 말했습니다. 전하께서 저를 지키려 하실수록 저는 더 위험해질 것이옵니다. 왕은 아무 말도 하지 못했습니다. 연하는 마지막으로 왕을 바라보았습니다. 소인은 전하께 아무것도 바라지 않사옵니다. 다만 아주 먼 훗날 달이 밝은 밤이면 저 같은 궁녀 하나가 있었다는 것만 기억해 주십시오. 왕은 그녀의 이름을 불렀습니다. 연하야. 그 순간 연하는 처음으로 환하게 웃었습니다. 궁에 들어온 뒤 처음으로 궁녀가 아닌 한 여인처럼 웃었습니다. 하지만 그 만남은 누군가에게 들키고 말았습니다. 다음날 새벽 연하는 사라졌습니다. 세답방에도 없었고 데뷔전에도 없었습니다. 아무도 그녀를 보지 못했다고 했습니다. 다만 후원 연못가에서 은비녀 하나가 발견되었습니다. 왕이 주었던 매화 비녀였습니다. 왕은 미친 듯이 연하를 찾았습니다. 궁문을 닫아라. 모든 처소를 뒤져라. 반드시 찾아내라. 그러나 연하는 끝내 발견되지 않았습니다. 궁 사람들은 수군거렸습니다. 스스로 연못에 몸을 던졌다더라. 아니다. 데뷔전에서 몰래 내보냈다더라. 아니, 이미 죽었다더라. 소문은 많았지만 진실은 없었습니다. 왕은 그날 이후 변했습니다. 웃지 않았고 후궁을 가까이 하지 않았으며 밤마다 후원정자에 홀로 앉아 있었습니다. 비 오는 밤이면 왕은 늘 같은 자리에 차 한 잔을 올려두었습니다. 마치 누군가 다시 돌아오기라도 할 것처럼 세월이 흘렀습니다. 왕의 머리에도 흰 것이 섞이기 시작했습니다. 궁 안 사람들은 이제 연하의 이름을 입에 올리지 않았습니다. 그 이름은 금기가 되었습니다. 그러던 어느 겨울밤이었습니다. 늙은 상궁 하나가 왕에게 마지막으로 고했습니다. 전하, 이제는 말씀드려야 할 듯하옵니다. 왕은 천천히 그녀를 바라보았습니다. 상궁은 오래전 데뷔를 모시던 사람이었습니다. 그녀는 떨리는 목소리로 말했습니다. 그날 밤 연하는 죽지 않았사옵니다. 왕의 눈이 흔들렸습니다. 무슨 말이냐? 상궁은 눈물을 흘리며 말했습니다. 데뷔마마께서 사람을 시켜 연하를 궁 밖으로 내보내셨사옵니다. 죽이지는 않으셨습니다. 다만 다시는 궁에 들어오지 못하게 하셨사옵니다. 왕은 숨을 멈춘 듯 했습니다. 그 아이는 어디 있느냐? 상궁은 품에서 낡은 종이 한 장을 꺼냈습니다. 이것은 연하가 떠나기 전 남긴 글이옵니다. 소인이 두려워 지금껏 감추고 있었사옵니다.
왕은 떨리는 손으로 종이를 펼쳤습니다. 거기에는 연하의 글씨가 적혀 있었습니다. 전하, 소인은 살아서 궁을 나가옵니다. 허나 다시 돌아오지는 않겠사옵니다. 전하의 곁에 머무는 것이 사랑이라면 전하를 지키기 위해 떠나는 것도 사랑이라 믿겠사옵니다. 소인은 궁녀로 살았으나 전하 덕분에 한순간만큼은 여인으로 살았사옵니다. 달이 밝은 밤이면 저도 전하를 기억하겠사옵니다. 왕은 그 글을 읽고 한참 동안 아무 말도 하지 못했습니다. 그날 밤 왕은 후원정자로 갔습니다. 눈이 내리고 있었습니다. 왕은 오래전처럼 차 한 잔을 올려두었습니다. 그리고 처음으로 소리 없이 울었습니다. 왕은 다음날 궁 밖으로 사람을 보냈습니다. 연화를 찾기 위해서였습니다. 하지만 너무 많은 세월이 흘렀습니다. 사람들은 연화를 기억하지 못했습니다. 다만 한 시골 마을에서 이런 이야기가 들려왔습니다. 오래전 궁에서 나온 여인이 하나 있었는데 평생 혼이 나지 않고 아이들을 가르치며 살았다고 했습니다. 그 여인은 매년 봄이 되면 마당에 매화를 심었다고 했습니다. 그리고 달 밝은 밤이면 혼자 마루에 앉아 궁궐이 있는 북쪽 하늘을 오래 바라보았다고 했습니다. 왕은 그 말을 듣고 아무 말도 하지 않았습니다. 그저 은비녀 하나를 꺼내 오래 바라보았습니다. 그 비녀는 연못가에서 발견되었던 것이었습니다. 왕은 죽기 전 마지막으로 신하에게 말했습니다. 내가 묻힐 때 이 비녀를 함께 넣어라. 신하는 놀라 물었습니다. 전하, 이것은 무엇이옵니까? 왕은 희미하게 웃었습니다. 내가 왕이기 전에 한 사람으로 살았다는 증거다. 그 후 왕이 세상을 떠났고 궁궐에는 다시 새 왕이 들어섰습니다. 후원정자도 그대로였고 연못도 그대로였고 달도 여전히 밤마다 떠올랐습니다. 하지만 궁녀들 사이에서는 오래도록 이런 이야기가 전해졌습니다. 비 오는 밤 후원정자에 가면 누군가 차 한 잔을 올려두고 사라진다고, 그리고 달빛 아래 은비녀를 꽂은 여인의 그림자가 잠시 보인다고, 그 여인은 울지 않는다고 했습니다. 다만 조용히 웃으며 궁궐 깊은 곳을 바라보다가 사라진다고 했습니다. 사람들은 그 여인을 연화라 불렀습니다. 왕을 사랑했으나 왕의 곁에 남지 못한 궁녀, 가장 낮은 자리에서 가장 높은 사람을 사랑했던 여인, 그리고 사랑했기에 떠나야 했던 사람. 조선의 궁궐은 많은 것을 기록했습니다. 왕의 이름, 전쟁의 기록, 신하들의 말, 나라의 법. 하지만 한궁녀의 사랑은 기록하지 않았습니다. 그래서 그 사랑은 역사책이 아니라 밤의 이야기로 남았습니다. 궁궐의 긴 회랑을 스치는 바람 속에, 비오는 연못이 흔들리는 달빛 속에, 그리고 이름 없이 살다간 궁녀들의 낮은 숨결 속에 말입니다. 누군가는 말했습니다. 왕의 사랑을 받는 것은 복이 아니라고, 그것은 세상에서 가장 찬란한 불꽃을 손에 쥐는 일이라고, 잠시 따뜻하지만 끝내 손바닥에 깊은 상처를 남기는 일이라고. 연화는 그 불꽃을 사랑했습니다. 그리고 그 불꽃에 타지 않기 위해 스스로 떠났습니다. 하지만 그녀가 떠난 뒤에도 왕은 평생 그 빛을 잊지 못했습니다. 달빛 아래 사라진 궁녀, 그녀의 이름은 연화였습니다. 엔딩 멘트. 기록에는 남지 않았지만 조선의 밤에는 이런 사랑도 있었을지 모릅니다. 높은 궁궐 담장 안에서 누군가는 왕이었고 누군가는 궁녀였지만 달빛 아래에서는 그저 서로를 그리워한 두 사람이었습니다. 오늘의 야담은 여기까지입니다. 다음 이야기에서는 더 슬프고 기이한 조선의 밤 이야기로 찾아오겠습니다.